네, 안녕하십니까. 국어 좀 아는 언니, 국리TV의 국리입니다. 지금 아주 그냥 바쁘게 막 계속 짬짬이 영상을 찍어서 올리고 있는데요. 지금까지 올린 거는 어법 강의랑 백서 국방에서 정현웅에게 강의였고요. 지금 오늘은? 아무튼 이번 영상은 송수건의 대수 바람소리입니다. 이것도 이제 생소한 사람들이 있을 거예요, 분명히. 근데 여러분들 새로운 작품을 보더라도, 문제를 풀 수 있는 그런 능력을 가지려면, 문제를 많이 푸는 거 또한 중요하겠지만, 왜 이게 이렇게 해설이 되는가, 이런 거를 생각해 가면서 문제를 푸시면은 좋아요. 근데 일단 기본적으로 많이 접해야 많이 해석할 수 있는 능력도 생깁니다. 정확한 뜻을 알기 어려워도 그 느낌이라는 게 생겨요. 감이라는 게. 한번 들어가도록 하죠. 본문으로. 보도록 합니다. 자, 대수 바람 속에는 대수 바람 소리만 흐르는 게 아니라오. 서늘하온 모시옷 물 만나는 한 사발에 냉수물에 어리는 우리들의 말띠 맑은 사랑, 이렇게 되어 있네요. 그래서 그런 겁니다. 대수분 이제 대나무 숲을 얘기하는 거겠죠? 거기에 바람 속에는 대수 바람 소리만 흐르는 게 아니래요. 그러니까 뭔가 다른 게 흐른다라고 하는 거죠. 근데 그 다른 게 뭘까요? 어쩌고 저쩌고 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 한 다음에 마지막에 사랑이 되잖아. 그러니까 대수 바람 숲에는 뭐가 흘러요? 사랑이 흘러요. 근데 그 사랑이 뭐래요? 이렇게 꾸며주고 있는 거예요. 사랑이 어떤 사랑인지. 서늘한 모시옥 물 만나는 한 사발의 냉수물에 어려있는 우리들의 맑디 맑은 사랑이래. 그러니까 이제 모시옷을 입고 이제 한 사발 냉수물을 대나무 숲에서 마신다라고 했을 때 약수물 같은 거, 그 안에 둥둥 떠있는 게 우리들의 맑디 맑은 사랑이래요. 봉당 밑에 깔리는 대수 바람 소리 속에는 대수 바람 소리만 고여 흐르는 게 아니라고, 이렇게 돼 있네요. 그래서 그러면은 봉당 밑에 깔리는 대수 바람 소리에는 다른 게 또 흐른다는 거죠. 그 흐른다는 게 뭐예요? 바로 대패랭이 끝에 까부는 500년의 한숨, 그리고 삭간머리에 호두기는 밤소낙 빗물소리래요. 그래서 대패랭이 끝에 까부는 500년의 한숨이래. 그리고 솔직히 우리 500년 하면 뭐가 생각나요? 조선이 500년이죠. 그리고 이제 삭간머리에 호두기는 밤소낙 빗물소리, 소나기에 이제 빗물소리가 난대요. 500년의 한숨과 소나기의 빗물소리가 바람소리 속에 바람소리 말고 고여 흐르고 있는 것 중에 하나라고 하는 거죠. 그래서 뭔가 민중들이 힘들게 살았다 라고 하는 거를 짐작해 하는 것이죠. 민중들의 고단하고 힘든 삶을 보여주고 있는 겁니다. 그러니까 대나무 숲에는 사랑도 있고, 그리고 민중들의 고단하고 힘든 삶도 서려 있고 하다는 얘기죠. 머리에 흰 수건 쓰고 죽창을 깎던 간큰 아이들, 황토연에 넘어가던 징소리, 꽹가리 소리들, 이렇게 돼 있네요. 여러분, 이 황토연을 봤을 때 그걸 생각을 해야 돼요. 그 동학농민운동 황토연 전투라고 있어요. 여러분, 저기 이거 언제 일어났죠? 1894 내내 일어났죠. 동학농민운동 정도는 우리가 이제 황토연 전투는 알아야 되는데, 이건 이제 승리한 전투죠. 황토연에서. 그리고 어디서 패배하죠? 우금치 전투에서 패배하죠? 이거 TMI라고 생각하지 말고 시험에 나옵니다. 저기 역사 시험에. 어쨌든 머리 흰 수건을 쓰고 죽창을 깎던, 이거는 이제 대나무로 창을 만들었대요. 그 강 큰 아이들이 황토연을 넘어가서 이제 싸웠다는 얘기지. 응?
아이들도 싸웠다는 얘기예요. 그러면서 징소리, 꽹가리 소리들, 그러니까 이 징소리, 꽹가리 소리들, 이거 당연히 이제 청각적 심상이 청각적 심상이 되겠고, 그러니까 징소리, 꽹가리 소리 울리면서 죽창을 만들어가지고 황토현에 넘어가서 이제 싸웠다는 얘기지. 그래서 이거는 당연히 뭘 가리키겠어요? 바로 동학농민운동에 참여한 있던 민중의 열정, 뭐 저항 정신, 이런 것들이, 그런 것들이 이 대수 바람 소리 속에 고여 있는 소리 중에 하나라는 거예요. 그러면은 다시 한번 얘기하면은 대나무 숲에는 뭐가 있고, 사랑도 있고, 그리고 힘든 삶도 있고, 그리고 민중들의 어떤 저항 의식이나 이런 것들 또한 있다는 거예요. 넘어갈게요. 남도의 마을마다 질펀이 깔리는 대수 바람 소리 속에는 흰 연기 자욱한 모닥불 그을음 내 몽당 빗자루도 개털옥도 보리숙련도 땡볕도 얼개빛도 새그릇도 문둥이 장타령도 타는 내음, 이렇게 돼 있네요. 그래서 남도, 그러니까 우리가 이제 저기 동학농민운동이라고 하면은 저기 전라남도에서 이제 시작이 되잖아요. 그죠? 이 남도는 이제 전라도로 얘기하는 것이죠. 응? 근데 거기 마을마다 질펀이 깔리는 대수 바람 소리 속에 거기에 뭐도 있어? 아까는 바람 소리 속에 뭐 꽹가리 소리도 있고 뭐도 있고 막 얘기했잖아요. 근데 이제 뭐가 있냐면 몽당 빗자루가 있고, 그리고 보리 숙련도 있고, 땡볕도 있고, 문둥이 장타령도 있대요. 그래서 뭐 몽당 빗자루, 그러니까 빗자루인데 뭐 이제 작은 거지. 응? 그리고 이제 뭐 보리 숙련, 응? 문둥이 장타령, 얼개비 새그릇, 얼개비도 있고 새그릇도 있는 거죠. 뭐 이런 것들은 되게 뭐 보잘것없는 하찮은 어떤 그런 생활 도구들이라고 해야 되나? 그런 겁니다. 근데 이제 이런 것들이 그 안에 있대. 그러니까 이거는 뭐 민중의 삶. 근데 이제 뭐 삶인데 뭐 이제 고달픈 삶 정도가 되겠죠. 고달프고 뭐 이제 가난하고 뭐 힘들고 이런 삶을 나타내는 소재들이죠. 그러니까 이제 바람 소리 속에는 저항 정신도 있고, 그리고 민중의 어떤 힘든 삶의 어떤 흔적들 또 바람 소리 속에 들어있다는 거예요. 근데 그것도 이제 그 그름 내에 뭐 타는 내음 이러면서 막 이렇게 하고 있네요. 그러면서 창호지 문빨 틈으로 스민의 남도의 대숲 바람 소리 속에는 눈 그쳐 뜨는 새벽벌의 푸른 숨소리, 이렇게 돼 있네요. 그러면 숨소리는 뭔데? 청각인데 푸른 거는 뭐예요? 시각이죠. 그럼 청각 보고 숨소리 보고 푸르다고 했네. 청각 보고 시각이라고 했네. 청각의 시각화, 공감각이죠. 이거 우리 다른 말로 뭐라 그래요? 감각의 전이가 일어났다. 전이. 그래서 푸른 숨소리, 청청한 대잎파리의 맑은 숨소리, 이렇게 돼 있네요. 그래서 그 바람 소리 속에는 푸른 숨소리, 새벽별의 푸른 숨소리가 나는데, 맑은 숨소리가 나는데, 그 맑은 숨소리가 뭐겠어? 바로 이 민중의 어떤 삶과 어떤 민중의 고난, 민중의 고통, 민중의 저항 정신, 이런 것들이 담겨 있는 게 푸른 숨소리고 맑은 숨소리예요. 그러면은 이 송수건이라고 하는 시인은 이 대수 바람 소리를 통해서 뭘 얘기하고자 하는 거예요? 이 전라남도의 대나무 숲에서 부는 바람 소리를 통해서 어떤 역사 속에서 민중이 어떠한 저항 정신을 가지고 살아왔으며, 또 힘든 환경 속에서 어떻게 고난을 견디며 살아왔으며, 뭐 이런 것들을 되게 애정 어린 시선으로 바라보고 있는 거죠. 그래서 민중에 대해 되게 긍정적인 가치를 부여해주고 있는 그런 아름다운 작품이 되겠다 라는 것이에요. 그리고 이제 이 작품의 특성은, 이 작품을 이렇게 쭉 보시면 알겠지만은 맑디 맑은 사랑 하고 명사로 끝났죠. 그리고 여기도 보시면 빗물소리 하고 명사로 끝났죠. 여기도 징소리, 꽹가리 소리들 하면서 이제 명사로 끝났죠. 여기도 내음 이러면서 이제 명사로 끝났고, 맑은 숨소리 이러면서 명사로 끝났어요. 그래서 이거는 명사형으로, 명사로 시상을 뭐 했다? 마무리했는데,
이렇게 명사형으로 시상을 마무리하게 되면은 무슨 효과를 주나요? 여운을 남기게 됩니다. 시상이 이제 집약되는 효과도 있고요. 그래서 여기까지 할 거고요. 다음 작품은 다음 동영상을 통해 올리도록 하겠습니다. 뭐 얼마나 보실지 모르겠지만 조금이라도 도움이 되실 여러분들을 위해서 빨리 만들려고 했으니까요. 많이 많이 봐주셨으면 좋겠고 친구들에게 소문도 내주시고 또 구독과 좋아요도 부탁드릴게요. 수고 많으셨습니다.